Hey, Miriam is star director. Te in ania sai kut venga tu na hen kan oma. Hey, Miriam te in atanga. An tuk ver atang te le anin bulkung atanga. Hoi peya. A om dana ne nuam re uko meya. Hilru ati har vang chakop me he. Bazar lun lai door vel han mu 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 pai chan. Real roti fresa. Chuan, hei hi pisai pujo na. Chuan, Miriami ania. Manipur gan om chung hianin. Ben ten ya dor hong po kan la mu. Lutuk lo tu wang chuanin. Bazara. Sangha gan lei do na ni tu na hian. Sangha gan lei do na. Nga chi ti gan zong nga. Sangha lian ti gan zong nga. Hei hi. Miriami Manipurin. Vestige atanga. Kara leyenia hian min bazar pui dona tu na hian a 5mm lo nangin vesti su changa dona ni na bo chuang lo ni hian hian bazar a sanga le turin gan gal don tlat hi Miriam pasar ni hi tu na kan mu hi Gelzang resort ania vein hian Manipur changin ai zol kan ho dona kan om chu zong ta kan tho wangin khoi ma kan kal kwal thei lova kan kal kwal lova ma ro chu hei kan ho don ji na hiani riya mi te nu pa in lai mu nai min kal puya nuam re u khop me he dam tu yen ting ka sha hi he mi sa ha hi tu bi an tia tu bi ran tia suan miriam dam tu ye mi kha gadam dam tui anita ma se asangan man na lai tak chu hela hi ni la he ta pon man thai tho mo chon so long leng te po ma chon thin cha khop mai azau khop mai a he hi lok tak di lai in anuam dei zo kan tia lok tak hi chu enge aming alo than to wangin ala ra ni mia helai mun hi nuam zo kan ti ta mun nuam lai ve kan la kheng la wa oi ni la chu sro oi sia nya hey mun vel chu kan kal hun hi zing chai ma nia thalak nan lo hun la ai ta kan ya kan kal le hun a chuan anom hun lai da ka kan kal to ang manipur a hitam lai ne mo thil nuam sang sang kan kal to ang tun rum chu enjoy tur kal po kan ni lawa na thok tur kal kan ni wangin kan thok mo mo ba chuan eng ma hun olom lovin tun hun hi kan thil kan hole don ringota kan kal le hun a chuan na tho ba ka claim kan in spare to ang alam hu laudan shim shim kan tilang zel thobanga chuan he oi nuam thing thot tok ta ni hi so lai ke so oi ha anuam dol du kal le u ho tik ni kang u nya khi lai ki a a hol vel le thil vel eng eng mani ni tabok ta e sulai so mo ani ki swimming pool sulai pool so mi a pool chunga son swimming pool o mani so chuan hei thinga hian han thut han khoi na an da buka chuan pipu khi bon vek pipu khi chuan restaurant ya chuan sa ta chuan ria lu thei ta awo o khoi mo ria lu thei in tung sen akian chuan hei restaurant ma ai lo e khi khi mo a chung pol khi mo
เฮ็ดยันกัลพุตังอาจารย์เฮ็ดเฮ็ดคันบ่ขโมปีปูเฮงกันโอ้ยเตียงพี่สายปะคะดาเฮ็ดหันชูเวรชื่อตัวนึงอยู่เทนุละวันดูดีว้าวอันวามลุตุอินโฟสเดอุซามตะกันเนอะฟันกมุนเราตะเชลวังโมเชลวังปันนี้เตียนจ้องอันไว้ชินอุยชะตอบเชลวังอันวามเอan swimming pool hi tihian anti five vek zela chuan chuna twitter an dale don ani chu a fresh khop mai twitling reng awa ten pur pur ang kha chu ni vel awani chu aten om don lo ti na ni chu khi lai khi a chung pol khi restaurant ani ta a chuan khi a pon vela te po thut thei vek ani ta chunga te ui thli ton wam lut tu อ๋อขี้ลายเห็นเทนไตละอ๋อขี้ลายอะขี้อันนี้นัดเห็นเทนี่จู่สามนี่จะง่ายจังขัดตาโม่รูมขัดตาโม่ขี้จักเห็นปลีเดลก็บ่รูมขัดขจจันขัดตาสามนี่จะง่ายโม่เฮ้ยแต่เห็นเอาดัดเทียงจู่อันนวมโดนลุตุกี้เด็กก็ดูจีเนียคอนกรีตบิลดิ้งสร้างปุ๋ยปุ๋ยเวลต์เต็มอะไรก็ดูกันเลยคนที่เห็นตัวนี้อ่ะกันเราใช่เราไม่ไม่นี่คือคู่เฮล่าจงดีลุงเลนทักตบเองเงี้ยมันเละทิลติคอมนะฮอลเดียวมันเละโอ้ยเฮล่าเห็นปิกนิกปุ๋ยเฮล่าเห็นเทรนนิ่งปุ๋ยจีนนี่คืออันนู้นโดนดูกันเจนี่งังกันเตียงอันนวมโดนลุดตุกอันนวมจงจงให้กันตาเนี่ยนาบอกกันทุกงันนวมปอกกันเตียงกันทุกงันกันไอ้บอกกังชัวนินเฮ่เกี่ยวกับนวมกตีเดียวชัวให้เตียงอังเจ้าเดียวเฮ่เฮล่าย่ะอัดจุงดีอัดชูงคู่ถิงเพลให้เตียงอัดชุดเดียวเดียวที่คู่เสียลกติจีเฮ้ยเฮ็ดยังเฮ้ยจวนินกรินดานไม่จวนเฮ้ยถูกเล็มถูกเล็มติดจุเลถูกก็ออกมาเอ็นดีนันขี้ลายหันบุกเอ็มเอ็มโลปกันเฮลายาเฮียนไอรองมาเนี่ยอินบอลินอัมมุนเวลนัวมตีขันปิกนิกเตียวใต้ปังขันอมไทยโดนันนี่เมลทัดอภัณฑ์เชมที่เกิดวันเสาร์ทะเลตักเอ็มฟอตบูดอมน้ำมินสวยด้วยนะมีเรียมีฮันส่วนกันฮอตด้วยนะนี่ถ้าให้ไล่มุนก็ละถ้าละเราข้าดูเราถ้าละเนี่ยง่ายเดียสุบังส่วนที่ต่อจนถ้ากันละอ่ะกันเกิดตัวอังให้ไล่มุนฮีกันมณีปูร์เงี้ยเกลซังรีสอร์ทอะกันกันวุ้ยขัดนั่นแหละตัวหน้าชวนอะตบนั่นตัวนี่พดมาเส้นนักกินอะกันกันเลยมิเรียมินมุดตัวปัทลักนั่นดูนั่นเป็นมินชิลากันล้อมไม่นี่เฮล่าย่าเฮียนเฮล่าย่าเฮียนมุดตัวปินทาไลลานั่นดูอะที่อะมาเส้นกันมุดตัวโดนเราตัวหน้าชวนกันกันเลยหุ่นกันมุดตัวโดนเฮล่าชูงเองน้าปังเต้นนัวมันตีเดียวตูรังจีเกมสิช่างตีน้ำมันค่ะอันนี้เฮล่าเฮตาเห็นท่าละรู้อันที่ตาเห็นท่าละรู้ติดตบไม่นี่ชูรู้อันที่ตาเห็นท่ากันละอังเฮล่าเห็นเรสเรนค่ะนี่มาคงจะกันละอะโมอาเกี่ยงันชูรออันนั่นดงเข้ามาไปใส่มาดูลูกอ่ะกันเมลจุดที่ออกเมลจุดหลังเราทางเวลนี่ลูกเราเวลแต่ยังดิ้งรอจอนไล่จากเฮลล็อกนี่ท่านหลังที่หลังเก
อจากปลังไทยเราเนี่ยฮะเองบ้ากันหูเราเนี่ยวผมก็รออารมณ์นั่นแม่กันซีลุตุกผมก็รอรนไหนไม่ยังอาชาเฮ้ยฟาวเดชั่นสโตนเกลซังรีสอร์ทฟาวเดชั่นสโตนอันนี้เองมันนี่แปลนถ้ารันในเนี่ยให้ไล่ยันเฮ้ยอันข่อยแม่กะจำกันเลยหัวหน้าไม่เอาตัวที่ชัดเจนว่าเราอมตัวตัวร่างไงตายละที่ยันกันรู้เราเนี่ยละมากันชัวกันนี่กันรู้เราเนี่ยละมากันชัวค่ะเฮ้อากงพ่อฮีเจ้าชัดตอนครับไม่เห็นอะไรนักที่น่าจะน่าลูกค้าพาร์คิงนั่นตัวเต็มพอนี่ยันเราโมเองไรเวลีส่วนคู่ที่ควรให้มีหน่วยกงอ่ะขังกันรูดเพย์ตาตัวหน้าจวนอจุงก็งักกันชุกตีนานิจุนี่เหรอหน่อยยันแต่ก็ยังล้างไงใส่กดคว้ากันลูดโดนจำดีเชียวใครจังยันยันใส่กดก็ทุกคนอีกตัวทุกคนเนี่ยก็จะใส่กดคว้ากันเอ็มวันวายเฟย์อ๋อทุกตัวเราเห็นทุกคนเนี่ยอินกันการเดินเดือดเชียวอันนี้หน่อยยันส่วนยูพีซีเบียกอินกันเชียงโดนะเฮ้ยเส้นหิมะส่วนเฮ้ยกันสวยไล่แม่กิ้วพีซีเบียกินซูนี่ให้เย็ดยันเรียมีแต่อินกันสารลูดเสียโอ้ยใจไปซาดยาบินบินเราด่าสักเองโซกันเองอ่ะมันนี่ปูระหุ่นเรกันในตลาดอยู่ฝั่งแอร์พอร์ตอะกันแม่ก็ตุนายันมันนี่พูดอะน่าช่วยต้องตักกันถอดโซ่ตัวนี้วิ่งยันไอ้โซ่ปนิ่งแรงปีปนิ่งกันชอบชอบโดนกันนี่เช็คอินฟิลส์เอาเสียตุนายันห้องตัวรินชอบชอบไม่ตัวเที่ยวตัวดินหัวหน้าดิ้งอินกันชัวมันใกล้กันครับแม่ก็อยู่ฝั่งแอร์พอร์ตแค่มันตีหลังโซ่โซ่ยังอาซิมเชลุตุกละวันวันทอกเวลาเลี้ยงไปแอร์พอร์ตไอชวนอาซาวเดือดเล็กทีค่ะฮันรีพอร์ตเวลาชิมก็จะค่ะอ๋ออาคิวทัวร์เดือดเลี้ยงไปฮิคิวเดือดเนาะเฮียคิวดอมเฮเนนอาซาวซูซาวโซก็คิวทัวร์เดือดเลี้ยงไปคิวเฟซอ